붕어빵. 가자. 붕어빵. 유라, 해치 어딨어? 해치가 유리 기다리고 있대. 해치야. 유리 가서 해치 안아줘. 자, 우리 뭐 보러 가요? 아기 상어 보러 가요. 가자. 유라, 아기 상어다. 아기 상어다. 안녕. 김치 해봐. 우와. Papa shark doo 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 doo, Grandpa shark doo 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 doo. 아기 상어. 아기 상어 가볼래? 노래 나오지? 다른 맥주도 가볼래? 아, 다른 데도 가보자, 그래. 여기서 찍으면 되나봐. 여기 밑으로 올라와주시면 돼요. 유리도 올라와. 여기 왼쪽으로 올라올게요. 유리 여기 올라올까? 옳지. 여기다 붙여줘, 유리가. 여기다 붙여줘. 옳지. 잘했어. 우와. 유리가 이렇게 딱 붙였다. 유리는 최고야. 유리 스탬프 다 모아서 스티커 받았네. 우리 저기 기념품샵 들어가 볼까? 가보자. 와, 여기 장난감 파네. 안녕하세요. 유라, 여기 많다. 우와. 유리 재밌게 놀았어? 안녕. 잘 놀고 갑니다. 이거는 스탬프 3개 다 모으고 기념품으로 받은 아기상어 스티커고요. 지금 기념품 샵에서 이 스티커북 하나 사서 왔어요. 집에 이제 아기상어템들 웬만한 건 다 있어서 이 스티커북도 이 생일 파티는 안 해봤거든요. 그래서 생일 파티로 하나 샀어요. 상어, 엄마 상어 뚫려들려, 얼룩뚝 뚫려들려, 바닥뚝 뚫려들려, 엄마 상어, 아빠 상어 뚫려들려, 뚫려들려, 바닥뚝 뚫려들려, 아빠 상어, 상어 뚫려들려, 안 끝나네. 상어. 조심조심 내려와. 여기 알록달록 글씨가 있네. 알록달록. 안녕. 모든 집에게다 인사를 해야 돼. 비둘기가 날아갔어? 엄청 큰 했지. 짜잔, 여기. 짜잔, 여기. 짜잔. 카tillo.
유리 아침 준비합니다. 오늘은 유리가 요거트에다가 과일 먹고 싶다 그래서 아침으로 간단하게 요거트를 준비하려고요. 이거는 집에서 만든 그릭 요거트예요. 유리 왔어? 이거 뭐예요? 요거트. 맞아. 엄마도 유리랑 똑같이 요거트 먹을 거야. 노란 그릇에는 유리 거 담고 요거는 제 거. 이거는 제가 만들어놨던 딸기청인데 요거트에 지금 넣을 과일이 바나나밖에 없거든요. 집에 참외도 있는데 유리가 참외는 안 좋아해서. 그리고 그냥 딸기도 있긴 한데 지금 이제 딸기철이 지나서 딸기가 정말 달지가 않더라고요. 그래서 제가 설탕을 이제 조금만 넣고 딸기청을 만들었는데 요거를 조금 섞는 게 좋을 것 같아서 요거트에 딸기청을 조금씩 넣어보겠습니다. 유리 요거트 준비하는데 이제 남편한테 페이스타임이 와가지고 통화하고 왔어요. 오늘부터 또 출장 주간이 시작이거든요. 근데 이제 유리한테 아빠 중국 갔다고 하면서 이제 중국에 뭐가 있지? 이러니까 자신 있게 판다 이러는데 너무 웃겨가지고 주입식 교육의 폐해. 아무튼 이렇게 요거트로 간단히 식사를 하겠습니다. 이거 유리물 요즘에 유리가 먹는 유산균입니다. 세티밀 베이비 프로바이오틱스. 자, 이렇게 유산균을 타고 뽀글뽀글 거품이 생겼네? 이거는 엄마 거, 이거는 유리 거. 맛있게 먹어요. 엄마도 맛있게 먹어요. 아, 고마워요. 먹읍시다. 잘 먹겠습니다. 아, 그리고 이거 먹고 오랜만에 소아과를 갔다 와야 돼요. 어제 유리가 자기 전에 마른 기침을 좀 하긴 했는데 일시적인 현상이라고 생각을 했거든요. 근데 아침에 일어났는데 또 기침을 해서 혹시 몰라서 병원에 다녀오려고 합니다. 마침 또 오늘부터 독박 육아를 시작하는 날인데 밤에 또 저밖에 없는데 유리 막 고열나고 아프면 또 굉장히 곤란해지니까 마침 오늘 뭐 다른 일정도 없어서 소아과를 갔다 와야겠어요. 소아과 가려고 나왔어요. 오늘 오전에 유리 친구랑 만나서 같이 시간을 보내기로 했었는데 이제 아침에 유리가 병원을 가야 될 상황이 오면서 아침에 먼저 연락해서 급 취소를 했거든요. 아, 오늘 날씨도 너무 좋은데 아쉽다. 내일부터 또 비 소식이 있어서 이 날 좋은 날에 병원을 가야 되다니. 알았어. 이거 엄마가 유리 바나나 사서 왔지. 바나나. 이거 가서 정리하고. 유라, 이거는 뭐게? 청경채. 집에 바나나가 종이 났거든요. 그래서 오는 길에 야채 가게 들려서 바나나랑 그리고 청경채 세일하길래 요게 500원이에요. 짱이죠? 이거 마트 가면은 한 1,000원 하는데. 그래서 유리 청경채 좀 해주려고 청경채를 샀습니다. 유리 뭐해? 나는 정리해. 약을 정리해요? 유리는 약을 좋아하지? 왜 약을 좋아할까? 약 쓰지 않아? 아니면 유리는 씩씩한 어린이라서 약을 잘 먹는 거야? 그렇구나. 여기다 넣어. 엄마가 도와줄게. 오늘의 유리 점심 메뉴입니다. 요거는 감자조림이에요. 간장 조금이랑 올리고당 조금 넣고 졸인 거고, 이거는 순두부. 근데 저는 순두부나 연두부를 생으로는 안 주고 한번 데치거나 아니면 전자레인지에 익혀서 약간 좀 미지근하게 만들어서 주거든요. 이건 전자레인지 한번 돌린 순두부고, 이거는 소고기, 애호박, 느타리버섯
이렇게 갈아서 멸치 육수에 싹 다 넣고 밥이랑 같이 졸인 다음에 따로 치즈만 올려서 지금 만든 거고요. 이 빈자리는 물컵을 놓는 자리입니다. 이거는 이케아 물컵인데 제가 쓰는 곡물 도자기 식판에 딱 맞는 사이즈예요. 그래서 이 빈칸에 반찬을 다 채우기 되게 부담스러울 때 있잖아요. 그럴 때 딱 물컵을 놔주면 좋답니다. 그리고 일단 물컵을 여기 두면은 유리가 뭐 장난을 치거나 아니면 실수로 컵을 쳐서 물을 흘리는 그런 일이 없기 때문에 아주 요긴하게 쓰고 있어요. 원래 유리는 반찬을 잘 안 먹고 한 그릇 유아식 같이 밥을 해줘야 좀 잘 먹는 스타일이었는데 요즘 그게 더 심해진 거예요. 반찬은 아예 손도 안 대고 밥도 흰 쌀밥만 먹으려고 하고 그러니까 밥 그 자체만 먹으려고 해서 오늘은 좀 반찬을 먹여보려고 유리가 좋아하는 걸로만 했어요. 이 밥도 치즈를 안 올리면 안 먹을 게 뻔하기 때문에 아기 치즈 유리는 아직 1단계 먹이거든요. 아기 치즈 잘라서 올렸고 그리고 유리가 너무 좋아하는 순두부 했고 감자는 좋아하는데 또 감자 조림 이런 건 안 먹더라고요. 순수한 감자 그 자체를 좋아하는 것 같아요. 근데 또 약간 밥 먹을 때 감칠맛을 위해서 감자 조림을 했어요. 점심은 이렇게 먹이겠습니다. 역시 두부부터 먹네. 유리는 두부 좋아해? 역시나 밥은 먹는 중 마는 중 하고 순두부는 다 먹었어요. 역시 순두부는 다 먹을 줄 알았고 밥은 한 3분의 1 정도 먹고 감자는 손도 안 대고 약 먹고 싶다 그래서 저는 근데 밥을 안 먹으면 바로 치워버리거든요. 그래서 밥 치우고 약을 줍니다. 어때? 무슨 맛이야? 유리가 감기 증상이 있거나 목이 붓거나 숨소리가 안 좋거나 그런 건 아니고 비염 같다고 말씀을 하셔가지고 항생제 없는 그냥 콧물약 받아왔거든요. 이거는 뭐 먹이다가 뭐 중간에 끊었다가 이래도 된다고 하시더라고요. 열심히 먹여보고 콧물이 멈추고 이제 마른 기침도 안 하면 그때는 안 먹여도 될 것 같아요. 약 다 먹었습니다. 네. 자, 물 먹어. 물 먼저 먹고. 마지막 한 개 남은 상합적 호박 인절미. 날이 더우니까 입맛이 사라져서 식사는 하기가 싫은 거예요. 그래서 오늘은 간단하게 이 호박 인절미로 한 끼를 때워야지. 뭐. 여기 무서운가 봐. 아니야, 안 무서워. 피부들이 다 무서운 것 같아. 엄마, 졸리구만. 피부들이 고래로. 일로 와봐, 유리. 유라, 엄마가 공룡이랑 유니콘 치워줄까? 아니에요. 사골은 아주 잘 끓고 있어요. 한번 끓였다가 식히고 저녁 먹기 전에 한 번 더 데워서 여기 이제 고기 좀 넣고 유리 반 말아서 줄 생각이에요. 이거는 잘 먹어야 될 텐데. 유리 낮잠 1시간 40분 정도 재우고 이제 일어나서 간식으로 우유랑 김스낵 좀 먹이고 그리고 집 근처 공원 산책 나왔습니다. 보여? 벌 보이냐고? 아니 여기 벌은 없는데? 봤다. 다구벌이다. 아, 별 말한 거야? 반짝반짝 별? 우리가 봤다. 다구벌 보고 있다봐. 아, 진짜? 문타다 봤다. 다구벌 보고 있다봐. 반짝반짝 작은 별. 유라 이제 유리 친구 온대. 유리 친구랑 같이 놀자.
응? 유리랑 놀고 싶어서 지금 빨리 오고 있대. 같이 재밌게 놀자, 친구랑. 응? 밥 먹으러 갔다. 맘마 먹으러 갔다고? 유라, 뭐뭐 했다고 이 말투 어디서 배운 거야? 여기 저 뭐뭐, 아이고, 뭐뭐 했다고 이거 누가 알려준 말투야? 이거 엄마가 준 이거 나무 엄마는 그런 말투를 안 쓰는데? 나무야. 유리 안 힘들어? 엄마만 힘든 거야? 나 집에 갈 때. 엄마 집에 갔다. 그래, 까미 안녕. 무서워. 어떡해. 이게 뭐야, 정말. 진짜. 유리 지금 엄마가 슬픈 슬픈 게 아니라 엄마 지금 감동받은 거야. 어머. 웬일이야. 유라, 이거 이름이 뭐야? 도너티. 도넛 먹을 사람. 총. 다은이 이모 감사합니다. 아무도 갖다 주자. 도넛 잘 먹겠습니다. 너 잘 먹었겠다. 어때? 맛있어? 무슨 맛이야? 진짜 감동이다. 제가 너무너무 좋아하는 언니인데 언니가 제 이 브이로그를 볼지 안 볼지는 모르겠지만 이제 언니가 깜짝으로 저희 집 앞에다가 이 도넛 선물을 두고 갔어요. 심지어 저랑 진짜 지하철로 따지면은 정말 멀리 끝과 끝에 사는데 언니가 여기까지 와줘서 약간 진짜 오버점에서 눈물을 흘릴 뻔. 너무 고마워가지고. 맛있어. 맛있어. 또 제가 오늘부터 남편이 출장을 가서 독박 육아 주간 시작이잖아요. 근데 생각지도 않게 이렇게 선물을 받아서 정말 덕분에 행복하게 하루 마무리를 합니다, 오늘. 다음에는 우리가 다은 이모한테 맛있는 거 같이 먹고 하자, 우리가. 알겠지? 유리 먹는 거 이름 뭐야? 도넛. 퀸즈베리 도넛. 네. 저기 곰이 나와? 1층입니다. 엄마 커피 사러 왔어. 강아지네. 아니네, 곰인가? 강아지인가? 맞아, 나비가 꿀 먹고 있어, 이렇게. 뭐야, 나비 좋아하면서 왜 가까이 오면 피하는 거야? 집에 가, 알았어. 나비 안녕.
지금은 오전 10시 반 정도 됐고요. 유리 친구랑 같이 서울형 키즈카페 같이 가기로 해서 지금 버스 2번 타고 내려서 키즈카페 쪽으로 걸어가고 있습니다. 바로 직전 브이로그에서 갔었던 그 지점이랑 동일한 데로 갑니다. 그때 되게 만족스러웠는데 조금밖에 못 놀아서 아쉬웠거든요. 그래서 오늘은 좀 1시간 반 정도 넉넉하게 놀게 하려고 이제 아침부터 준비하고 나왔어요. 오바유라. 맛있다. 이거 뭔데? 호떡. 호떡. 엄마가 먼저 먹어볼게. 우리가 부터 먹어볼래. 진짜 맛있어. 우리가 부터 먹어볼래. 새 목이 엄청 길다. 그치? 내가 물고기다 아빠 먹을래. 아, 새가 맘마부 물고기 먹으러 왔나봐. 이제 우리 인사하자, 새한테. 안녕. 가자. 안녕. 안녕. 재밌어? 뭐가 보이지? 아래에 언니 오빠들 있거든. 언니 오빠들 소리야. 뽀삐 안녕. 뽀삐 코자. 아, 아니 아직. 나온다. 따끔. 생일 축하합니다. 누구? 사랑하는 네. 생일 축하합니다. 와 생일 축하해. 하나 둘 셋. 생일 축하해 우리. 생일 축하해 우리. 하나 둘 셋. 화이팅! 와. 유라, 이거 뭐야? 피자. 유리가 좋아하는 피자다. 피자가 유라 2개나 있어. 2개. 무대. 하나, 둘. 그래서 여기다 촛불 불어. 피자 줄게. 진짜 잘 먹는다. 우와. 잘 뛰네. 와. 유리는 계곡물 만지는 게 좋은가 봐. 그래? 응, 되게 좋아하네. 날 너무 좋네. 배가 슬슬 이제 아플라 한다. 너? 자, 아빠 손 닦아주세요. 아빠 툭 따라주세요. 네, 공주님.
맛있겠다. 감사합니다. 이건 이거 아빠 유리 거. 케이크. 유리 케이크. 우와. 이렇게 인사해야지. 인사. 이렇게 인사. 진짜 유리 지상에서는 아무것도 안 보이네 유리한테. 압구정역 도착. 어티슈 플래그십 스토어에 가려고 지하철을 타고 압구정역에 왔습니다. 네. 스벅에서 아메리카노 샀어요.